네, 지금 돌발 인터뷰입니다. 갑작스럽게 인터뷰를 한번 해보려고 하는데 어떤 내용인지 하시고 싶은 말씀을 한번 해보실까요? 지금 이거는 99고 이거는 제로인데 어떤 차이예요? 이것은 한번 장치를 안 하고 한번 해보니까 99% 코골이가 발생이 되더라고요. 99점짜리 네, 아주 그냥 아주 훌륭한 점수를 잡아냈네요. 한번 들어볼까요? 어떤 상태인지. 꾸준히 이렇게 코를 고는 거죠. 네. 이거는 깨질 때가 없고 옆에 사람이 시끄러워서 도망가는. 네. 그러면 요거는 언제? 얘는 오늘 5시간 4분을 어저께 했어요? 했는데 그냥 안 잡혀요. 코골이가 아예 없네요? 아예 빵프로. 그냥 죽은 듯이 자네 진짜? 네, 완전 사람 죽은 것 같아요. 도대체 어떤 장치가 이런 놀라운 결과를 끌어냈습니까? 이 혀가들을 맞춘 대로 이런 결과를 얻었습니다. 자, 그러면 한번 설명을 한번 해보세요. 제가 설명하는 것보다 실제 사용자가 설명하는 거가 더 리얼하지 않을까 싶은데요. 숨 삼키는 것도 굉장히 편해졌어요. 그리고 중요한 거는 효과가 지금 이거 코골이 녹음을 한 결과 지금 뭐 0%로 나오고 있습니다. 네. 지금까지 여러 장치 중에 효율이 거의 강하셔가지고 되게 다양한 모델을 많이 직접 해보셨는데 그 지금까지 여러 장치 중에 이 장치의 장점 또는 단점 있으면 말씀해 줄까요? 단점은 처음에 착용했을 때 침 고임 현상이 많이 있었는데요. 예. 계속 와서 수정하고 그런 현상은 이제 100% 없어졌고요. 처음에 착용했을 때는 한 5분 정도는 불편한데 이게 쳐다보면은 이게 자리를 잡더라고요. 혀가드가. 그래가지고 굉장히 편하고. 점수를 준다면 100점입니다. 최고입니다, 원장님. 자, 이게 일반적인 이거 장치 착용할 때 뭐 불편한 점은 없었어요? 뭐 없습니다. 네, 한번 착용도 해볼 수 있을까요? 자, 그렇군요. 다른 사람들에게 추천할 만한 것 같아요? 예, 적극적으로 추천드리고 싶어요. 네, 일단 이거 설명을 드리자면은 이게 혀를 잡아주는 아래턱에 혀 가드를 잡아서 혀가 뒤로 넘어가지 못하게 기도를 확보해주는 원리입니다. 이렇게 생겼고요. 착용해 보시니까 어떤 건지. 우리가 말하는 바이오가드가 아니잖아요. 이거는 되게 좀 독특하게 생겼어요. 정말 이거는 세계에 하나밖에 없는 장치예요. 인터넷에서 구입해가지고 한 것들은요, 치아가 너무 무리가 가고 치아가 막 너무 아팠어요. 그래가지고 부작용들이 많았는데 이거 같은 경우는 뒤에서 잡아주다 보니까 치아하고는